އަހަރެން މިހުރީ ވަރަށް އުފާވެފަ. އަހަރެން ވަރަށް އުފާވެ ކެތްމަދުވެފަ ހުންނަ ވަގުތު އަހަރެން ހުންނަނީ ހިތްއަވަސްވެފަ. ބަލާބަ، އޭނަ ވަރަށް އުފާވާ ފަދަ ކަމަކަށް އިންތިޒާރު ނުކުރެވިގެން ހުރިހެން ހީވަނީ. އަހަރެން ހުރީ ވަރަށް ދެރަވެފަ. އަހަރެންނަށް ކަމަކުން އުނދަގޫވެ މާޔޫސްވާ ވަގުތު އަހަރެން ވަރަށް ދެރަވި. ނިކަން ބަލާބަ މި ކުއްޖާ ދެރަވެފަ ހުރި ވަރު. މިވަގުތު އޭނާ ހުރީ އުފާވެރިކޮށެއް ނޫން. އަހަރެން މިހުރީ ރުޅިއައިސްފަ. އަހަރެން ހިތްހަމަނުޖެހޭ ކަމެއް ދިމާވުމުން އަހަރެން ރުޅި އާދޭ. ބަލާބަ، މިކުއްޖާ ރުޅިއައިސްފަ ހުރި ވަރު. އޭނާ އެހުރީ ވަރަށް ރުޅިއައިސް ކަމަކާ ހިތްހަމަނުޖެހިފަ. އަހަރެން މިހުރީ ވަރަށް އުފާވެފަ. އަހަރެންނަށް ރަނގަޅު ކަމެއް ދިމާވުމުން އަހަރެން ވަރަށް އުފާވޭ. ބަލާބަ، އޭނަ އުފާވެފަ އެހުރީ ކޮންމެވެސް ރަނގަޅު ކަމެއް ދިމާވުމުން. ހާ، އަހަރެން މިހިރީ ސިހިފަ. އަހަރެން ހީވެސް ނުކުރާ ފަދަ ކަމެއް ދިމާވުމުން އަހަރެން ސިހޭ. ބަލާބަ، އޭނަ ހީވެސް ނުކުރާ ފަދަ ކަމެއް ދިމާވުމުން އެހުރީ ސިހިފަ، ބުނާނެ އެއްޗެއް ނޭނގިފަ. އަހަރެން މިހުރީ ބިރުގަނެފަ. އަހަރެން ކަންބޮޑުވާ ކަމެއް ދިމާވުމުން އެކަނިވުމުން ބިރުގަނޭ. އޭނަ ވަރަށް ބޮޑަށް ކަންބޮޑުވެ އެކަނިވެލުމުން ބިރުގަނެފައި ހުރޭ. އަހަރެން މިހުރީ ފަޚުރުވެރިވެފަ. އަހަރެންނަށް ކާމިޔާބީއެއް ހާސިލްވުމުން އަހަރެން ފަޚުރުވެރިވޭ. ބަލާބަ، އޭނަޔަށް ކުރެވުނު ކަމަކުން އޭނާ އެހުރީ ވަރަށް އުފާވެ ފަޚުރުވެރިވެފަ. އަހަރެން މިހުރީ ފަޚުރުގަނެފަ. ހަޑި މުޑުދާރު ތަކެއްޗަށް އަހަރެން ފަޚުރުގަނޭ. ބަލާބަ، އޭނާ ހަޑި އެއްޗެއް ފެނިގެން އޭނާ އެހުރީ ފަޚުރުގަނެފަ. އަހަރެން މިހުރީ ވަރުބަލިވެފަ. އަހަރެން އަރާމެއް ނެތި މާގިނައިން މަސައްކަތް ކުރުމުން ވަރުބަލިވޭ. ބަލާބަ، ގިނަ އިރު މަސައްކަތުގަ އުޅުން އޭނާ ހުރީ ވަރަށް ވަރުބަލިވެ، އަރާމުކޮށްލަން ބޭނުންވެފަ. އަހަރެން މިހުރީ ކަންބޮޑުވެފަ. އަހަރެންނަށް ޔަގީންކަމެއް ނެތް ކަމެއް ނުވަތަ ހާސްވާ ފަދަ ކަމެއް ދިމާވުމުން އަހަރެން ކަންބޮޑުވޭ. ބަލާބަ، އޭނަ ކޮންމެވެސް ކަމަކާ ވިސްނާ ފިކުރުކޮށް ކަންބޮޑުވެފަ އެހުރީ. އަހަރެން މިހުރީ ލޯބިވެފަ. އަހަރެން ގަޔާވާ މީހުންނާ ތަކެއްޗަށް އަހަރެން ވަރަށް ލޯބިވޭ. ބަލާބަ، މި މީހާ ގަޔާވާ މީހަކަށް ލޯބިދެނީ. އަހަރެން މިހުރީ ލަދުގަނެފަ. އަހަރެން ކުޑަކޮށް ހާސް ޖެހިލުންވާ ވަގުތު އަހަރެން ލަދުގަނޭ. ބަލާބަ، މި ކުއްޖާ މިހުރީ މޫނުގަ އަތް އަޅައިގެން ފިލަން. އަހަރެން މިހުރީ ހެވިފަ. އަހަރެން ވަރަށް އުފާވާ ކަމެއް ވުމުން ނުވަތަ މަޖާ ކަމެއް ވުމުން އަހަރެން ހުންނަނީ ހެވިފަ. ބަލާބަ މި މީހާ. އޭނަ ވަރަށް މަޖާ ކަމެއް ދިމާވުމުން އޭނަ ހެވިފައި ހުރީ.